ވާ ވަންބަރާ ޓޫރިސްޓް ރިސޯޓެއްގެ ގޮތުގަ ތަރައްޤީ ކުރުމަށް އެ އަތޮޅު ރައްޔިތުން ތާއީދު ނުކުރާ ކަމަށް ބުނެ، ވާވަތޮޅު ކައުންސިލުން ޓޫރިޒަމް މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މައުސޫމަށް ފޮނުވި ސިޓީއަކާ ގުޅިގެން، ސީއެންއެމްއާ ވާހަކަ ދައްކަމުން ޝުޖާއު ވިދާޅުވީ، އެކި އެކި ފޯރަމްތަކުގަ ރައްޔިތުންގެ ޚިޔާލު ހޯދާފަވާ ކަމަށާ، އެ މައްސަލައަކީ މުޅި އަތޮޅުގަވެސް އޮތް މައްސަލައެއް ކަމަށާ، އެކަމާ އިތުރަށް ދައްކާނެ ވާހަކައެއް ނެތް ކަމަށް. އަދި ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދިއުމުގަ ތިމާވެއްޓަށް ލިބޭ ގެއްލުންތައް ކުޑަކޮށް ކުރިއަށް ގެންދިޔަ ނަމަވެސް، ވާވަތޮޅު ރައްޔިތުންގެ ވިސްނުމަކީ އެ އަތޮޅުގަ އިތުރަށް އަމިއްލަ ރިސޯޓެއް ތަރައްޤީ ނުކުރުން ކަމަށާ، މިހާރުވެސް ފަސް ރަށެއްގަ ރިސޯޓް ހިންގާ ކަމަށާ، އެހެން އޮތް ތަނެއްގަ އިތުރު ރިސޯޓްތަކެއް ހަދައިގެން ވާވު އަތޮޅު މީހުންނަށް ވާނެ އެއްވެސް ފައިދާއެއް ނެތް ކަމަށް. މިހާރުވެސް އެބަ ފަސް ރަށެއް ހަދާ ރިސޯޓް ހިންގާ އެބަ. ދެން އެހެން އޮތް ތަނެއްގަ އިތުރު ރިސޯޓެއް ހަދައިގެން ވާވަތޮޅު މީހުންނަށް ވާނެ ހަމަ އެއްވެސް ފައިދާއެއް. އެހެން އަޅުމެން މި ތަފާތު މޮޑެލްއަކަށް ހިންގޭ މެގަ ޕްރޮޖެކްޓެއްގެ ގޮތަށް އަންނަ ރިސޯޓް ބިލްޑިންއަކަށް ނޫނީ އެކަހަލަ ކަމަކަށް ނޫނީ އަޅުމެން ތާއީދެއް ނުކުރާ. އަދި ދަތުރު ދިއުމަކީ ވާވަތޮޅު ގެސްޓް ހައުސް ވިޔަފާރީގަ އެންމެ ހިނގާ މޮޑެލް ތެރޭގަ ވަރަށް ބޮޑަށް ހިމެނޭ ކަމެއްކަން ފާހަގަކޮށް، ޝުޖާއު ވިދާޅުވީ، އެކްސްކަރޝަންއަކީ އޭގަ ވަރަށް މުހިއްމު ބައެއް ކަމަށް. ގެސްޓުން އަންނަނީ ހަމައެކަނި ރަށުގަ ތިބެފަ އެމީހުންގެ 10 ދުވަސް ނުވަތަ 15 ދުވަސް ޗުއްޓީ ހޭދަކުރުމަށްފަހު ދާން ނޫންކަން ފާހަގަކުރަމުން ޝުޖާއު ވިދާޅުވީ، ވަރަށް ބޮޑަށް އަތޮޅުތެރޭގެ މީހުންނަށް ގުދުރަތީ ތަންތަން ނޫންނަމަ ރަށްރަށަށް ގޮސް ޕިކުނިކް ދަތުރު ރާވާ، އެ ހުރިހާ ކަމަކާ އެއްކޮށް އޮންނަ މޮޑެލްއަކަށް ވާވަތޮޅުގަ ލޯކަލް ޓޫރިޒަމް އޮތް ކަމަށް. އެހެން އެކަން އޮތްއިރު ދަތުރުދާނެ ތަންތަން ނެތުމުން އެ ޝަކުވާތައް އަންނަ ކަމަށް ޝުޖާއު ވިދާޅުވި. ރިސޯޓް ތަރައްޤީ ކުރުމަށްވުރެ ގެސްޓް ހައުސް ތަރައްޤީ ކުރުމަށް ގިނަ ބައެއް ތާއީދު ކުރާ ކަމަށާ، އެހެންކަމުން ފިނޮޅި ގެއްލުނަސް އެއީ ވާވަތޮޅު ރައްޔިތުންނާ ވާވު އަތޮޅަށް ލިބޭ ގެއްލުމެއް ކަމަށް ވާނެ ކަމަށް ޝުޖާއު ވިދާޅުވި. ޝުޖާއު ވިދާޅުވީ، ވާވަތޮޅަށާ އެ އަތޮޅު ރައްޔިތުންނަށް ފައިދާވާނީ އަތޮޅުގަ އޮތް ގުދުރަތީ ރީތިކަން އޮތްގޮތުގަ ބާވައިގެން ގެންނަ ތަރައްޤީއިން ކަމަށް. ރިސޯޓެއް ހަދައިގެން އިޖްތިމާޢީ މަސައްކަތެއް ކޮށްގެން ވާވަތޮޅަށް ވާނެ އެއްވެސް ފައިދާއެއް ނޯންނާނެ ކަމަށް ޝުޖާއު ވިދާޅުވި. ސީދާ ރައްޔިތު މީހާ ލާރި ލިބެނީ ގެސްޓް ހައުސް ހެދުމުން ކަމަށް ޝުޖާއު ފާހަގަކުރި. މިވަގުތުވެސް އޮޕަރޭޝަންގަ ފަސް ރިސޯޓެއް އޮތްކަން ފާހަގަކުރަމުން ޝުޖާއު ވިދާޅުވީ، އެ އަތޮޅުގަ ހުންނަ ރިސޯޓްތަކާ އެ އަތޮޅު މީހުން މަސައްކަތް ކުރަނީ ވަރަށް މަދުން ކަމަށް. މި އަހަރުގެ ގާތްގަނޑަކަށް ދެ ރިސޯޓެއް ވަރު ވާވަތޮޅުގަ ހުޅުވާފި. މި ވާވަތޮޅަކަށް ނުދޭ ގާތްގަނޑަކަށް ބުނާނަމަ 10 ވަރަކަށް ނޫނީ 12 ވަރަކަށް ކުދިންނަށް މިދެނީ ދެ ރިސޯޓުގެ ވަޒީފާ އަދާކުރާކަށް. އެކަމަކު އަތޮޅުން ބޭރުގެ އެހެން ރިސޯޓްތަކުގެ މަސައްކަތް ކުރާ އެތައް ބައިވަރު ކުދިންތަކެއް ރަށްރަށަށް އައިސް މީހުންގެ އާއިލާއަކީ ގެސްޓް ހައުސްތަކުގެ މަސައްކަތް ކުރޭ. މި އަންނަނީ މި ފައިދާއަކީ ހަގީގަތު. އަދި އެއީ ބޭނުންވާ ގޮތްކަމަށާ ސަރުކާރުން ޕްރޮމޯޓް ވެސް ކުރަނީ އެގޮތަށް ކަމަށް ޝުޖާއު ވިދާޅުވި. ޝުޖާއު ވިދާޅުވީ، މިވަގުތުވެސް ވާވަތޮޅު ތިން ރަށެއް ރިސޯޓް ތަރައްޤީ ކުރުމަށް ދޫކޮށްފަވާ ކަމަށާ، އެއީ އަނބަރާޔާ ބޮޑު މޮހޮރާގެ އިތުރުން ފޮއްތެޔޮ ކަމަށް. އެ ތިން ރަށް ހެދިއްޖެނަމަ އެ އަތޮޅުގަ އަށް ރިސޯޓް އޮންނާނެ ކަމަށް ޝުޖާއު ވިދާޅުވި. ރިސޯޓްތައް ތަރައްޤީ ކުރަން ދޫކޮށްފަ ހުންނަ ރަށްތައް ގިނަ ދުވަސް ވަންދެން ނެހެދި ހުންނަކަން ފާހަގަކޮށް ޝުޖާއު ވިދާޅުވީ، ބޮޑު މޮހޮރާއަކީ 2004 ވަނަ އަހަރު ޕިކްނިކް އައިލެންޑެއް ގޮތަށް ތަރައްޤީ ކުރަން ދޫކޮށްފަ އޮތް ރަށެއް ކަމަށާ، ކުރީ ސަރުކާރުން ރިސޯޓެއް ތަރައްޤީ ކުރަން 2016 ވަނަ އަހަރު ދޫކުރި ކަމަށް. ބޮޑު މޮހޮރާ އޮތީ ކާށިދޫ ދާއިރާ މެމްބަރު ޢަބްދުﷲ ޖާބިރަށް ދެއްވާފަ ކަމަށާ، އެރަށުގަ ޤަބޫލުކުރާ މިންވަރަކަށް މަސައްކަތްތަކެއް ނުހިނގާ ކަމަށް އޭނަ ވިދާޅުވި. ފޮއްތެޔޮއަކީ އެމްއެމްޕީއާރްސީ ތެރޭގަ ހިނގި ކަންތައްތަކުގެ ތެރޭގަވެސް ހިމެނޭ ރަށަކަށްވާއިރު، އެރަށުގެ މައްސަލަ އޮތީ ކޯޓްގަ ކަމުން މަސައްކަތް އޮތީ ހުއްޓިފަ ކަމަށް ޝުޖާއު ވިދާޅުވި. ޝުޖާއު އިތުރަށް ވިދާޅުވީ، ރިސޯޓްތައް ބޭނުން ކުރަނީކީ އޭގެ އެންމެ ބޭނުންތެރި ގޮތަށް ނޫން ކަމަށާ، އެ ކަންބޮޑުވުން ވެސް އެބައޮތް ކަމަށް. ކުރީގެ ޤާނޫނުތައް އޮންނަ ގޮތުން އަތޮޅު ރަށްތައް ދޫކުރުމުން ކުރިން ރައްޔިތުންނާ މަޝްވަރާ ކުރާކަށް ނުޖެހޭ ކަމަށާ، އެ ރަށްތައް ދޫކުރުމުގެ ކުރިން އަތޮޅު ރައްޔިތުންނާ މަޝްވަރާ ކޮށްފަ ނުވާ ކަމަށް. ނަމަވެސް މިހާރުގެ ޤާނޫނުގަ އޮންނަ ގޮތުން އަތޮޅެއްގަ އޮތް ފަޅެއް ނުވަތަ ފަޅުރަށެއް ބޭނުން ކުރާނަމަ، އެ އަތޮޅެއްގެ ކައުންސިލްގެ މަޝްވަރާ ހޯދަން ޖެހޭކަން ފާހަގަކޮށް ޝުޖާއު ވިދާޅުވީ، އަނބަރާ މައްސަލާގަ މަޝްވަރާ ކުރުމަށް އެދިފަވަނީ ޤާނޫނުގެ ދަށުން ކަމަށް. އަދި ކައުންސިލަށް އިންތިހާބުވުމަށްފަހުވެސް އެންމެ ފުރަތަމަ ބައްދަލުކުރީ ޓޫރިޒަމް މިނިސްޓްރީއާ ކަމަށާ، އޭރު އެހާ ތަފްސީލްކޮށް އީއައިއޭ ރިޕޯޓްތަކާ އެއްޗެހި ނުބެލޭ ކަމަށް ޝުޖާއު ވިދާޅުވި. ނަމަވެސް މައުލޫމާތު ލިބެން ފެށިފަހުން ހުރިހާ ކަންބޮޑުވުންތަކެއް ޓޫރިޒަމް މިނިސްޓްރީއާ އެންވަޔަރަންމަންޓް މިނިސްޓްރީއާ ހިއްސާ ކުރަމުން އަންނަ ކަމަށް އޭނަ ވިދާޅުވި. އަދި ވާރުވާޔަށް ވާގޮތަށް ދޫކޮށްފަ ހުންނަ ރަށްތަކަށް ނާޖާއިޒް ފައިދާ ނަގާ، ރަނގަޅަށް ނުބަލަހައްޓާތީ ލިބޭ ގެއްލުންތަކުގެ ވާހަކަ ފިޝަރީޒް މިނިސްޓަރާވެސް ހިއްސާކޮށްފަވާނެ ކަމަށް ޝުޖާއު ވިދާޅުވި. ތަކުރާރުކޮށް ކޮންމެ ބައްދަލުވުމެއްގަވެސް އެވާހަކަ ދައްކާކަން ފާހަގަކުރަމުން ޝުޖާއު ވިދާޅުވީ، ސަރުކާރުން އެކަންތައްތަކަށް ދެނީ ވަރަށް ޕޮޒިޓިވް ޖަވާބެއް ކަމަށް. ޤާނޫނުގެ ތެރެއިން ކައުންސިލަށް ލިބިފަވާ ބާރުތައް އިހުތިރާމް ކުރާނެ ކަމަށް ސަރުކާރުން ބުނާ ކަމަށް ޝުޖާއު ވިދާޅުވި. ކުރުކޮށް ބުނާނަމަ، ޝުޖާއު ބޭނުންވަނީ ވާވަތޮޅު ވާވަތޮޅުގެ ގޮތުގަ ބާއްވަން. ވާވަތޮޅު ވާވަތޮޅުގެ ގޮތުގަ ބޭއްވޭނީ، އެ އަތޮޅުގެ ރީތިކަން އެގޮތުގަ ބާއްވައިގެންކަން ޝުޖާއު ފާހަގަކުރޭ. ކުރުކޮށް ބުނަންޏާ އަޅުމެން ބޭނުންވަނީ ވާވަތޮޅު ވާވަތޮޅު ގޮތުގަ މި ބާއްވަން. ވާވަތޮޅު ވާވަތޮޅު ގޮތުގަ ބޭއްވޭނީ އެ އޮތް ރީތިކަން މަތީގަ މި ބާއްވަދީގެން. ދެން ވާވަތޮޅު ރީތިކޮށް މިހެން ބޭއްވީމަ މީގެ ފައިދާ ލިބޭނެ އަވަށްޓެރި ހުރިހާ އަތޮޅުތަކަށް ވެސް.